డాగ్స్‌ని లేదా మీ పెట్స్‌ని యూట్యూబ్‌లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నంబర్‌కి వీడియో పంపించండి. అలాగే ఛానల్‌ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం షో క్వాలిటీ టాయ్ పుడిల్ పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావటం జరిగింది. అంతేకాకుండా చాలా యాక్టివ్‌గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. పప్పీస్ యొక్క ఏజ్ వచ్చేసి 48 డేస్. ఫస్ట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. ఇక పప్పీస్ యొక్క ప్రైస్ వచ్చేసి కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తా ఉన్నా బెస్ట్ ప్రైస్కే ఇస్తాము, పప్పీస్ యొక్క ప్రైస్లో డిస్కౌంట్ అనేది కూడా ఇస్తాము అని అయితే చెప్పడం అయితే జరిగింది. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.